พี่น้อง หมอลำเสียงแจ๋วแต้วสุกัญญากระแสตอบรับกำลังดีเด้ เจ้าภาพกำลังเข้า ลังเข้าดี ไลฟ์สดสตรีมมิ่ง EP 1 คนก็เข้าไปสนับสนุนหลาย บัดนี้ EP 2 EP 2 27 มิถุนายนนี้ ไลฟ์สดสตรีมมิ่ง EP 2 เป็นการปะทะกันหมอลำดังสามคณะ สามคณะ ลูกๆของอีพ่อระเบียบ หนึ่ง หมอลำเสียงแจ๋วแต้วสุกัญญา สอง หมอลำเสียงสะกิดใจท็อปธนาชัย สาม หมอลำอลังการโชว์ของนกพงศกร พี่น้องเอ๋ย โอ้ย ลูกๆสามคณะมาปะทะกันในไลฟ์สดสตรีมมิ่ง EP ที่ 2 ของหมอลำเสียงแจ๋วแต้วสุกัญญา ทั้งท็อปธนาชัยกะสิมาเนาะ หมอลำเสียงสะกิดใจ อุ้ย แล้วกะสิเอาอันบรรดาท็อป บรรดาหมอลำเสียงสะกิดใจหลายผู้หลายคนกะสิมานำเสนอล่ะเนาะ มีแต่หมอลำดังๆเด้ ไปอยู่กับท็อปธนาชัย จักผู้ใดสิมาแหน่บุ แต่ว่าที่ไปเป็นพระเอกกัน มีคำแคน ณัฐภูมิเนาะ นางเอกกับน้องปีมเนาะ แล้วก็ อุ้ย หลายผู้หลายคนไปอยู่นำท็อปธนาชัย พี่น้องเอ๋ย บัดนี้นี่ทั้งอลังการโชว์เนาะ อลังการโชว์กัน น้องคอปเตอร์ น้องคอปเตอร์ ณัฐกร กะสิมาเด้ อลังการโชว์กันหลาย น้องฟิล์ม น้องฟิล์ม เว้ย น้องฟิล์มนี่กันหล่อกะด้อ เสียงดีกะด้อ แม่ยกกะหลายหลายเด้อ น้องฟิล์มน่ะเด้อ น้องฟิล์ม น้องฟิล์มพระเอกคนแรกของหมอลำอลังการโชว์ จักผู้ใดสิมาแหน่ แต่ว่าเพิ่นกะสิมาหลายผู้หลายคนแล้วเนาะ เป็นการนำเสนออันศิลปินในวงเพิ่น กะสิมีวงอลังการโชว์ เป็นวงน้องใหม่ วงเสียงสะกิดใจ ท็อปธนาชัยกับวงน้องใหม่ หมอลำเสียงแจ๋วแต้วสุกัญญากับหมอลำน้องใหม่ หมอลำน้องใหม่สามคณะปะทะกัน 27 นี้ ตั้งแต่วันที่ 26 คืนวันที่ 26 แต้วสุกัญญาแล้วก็มีการทดสอบแสงสีเสียงที่สำคัญไลฟ์สด โอ้ย อลังการพี่น้องเอ๋ย พอแต่ตื่นเช้าวันที่ 27 ปุ๊บ เป็นการทำบุญตักบาตร ทำบุญสำนักงานพี่น้องเอ๋ย ทำบุญแล้วบัดนี้เนี่ย ไก่ฮุ่งเฮี้ยงเหลียงเหลี่ยมเด้อ อีหล่าเอ๋ย ให้ปังๆ ให้ดังๆ ไปแสดงทางใดเงินคำไหลมาปานน้ำแกง ไปแสดงทางใดเอฟซีแตกจนล้นสั่งอังสนาม เจ้าภาพก็ให้ไหลมาเทมา งานจ้างก็ให้ไหลมาเทมาเด้อ มาจ้างหมอลำเสียงแจ๋ว หมอลำน้องใหม่ อยู่กับอีพ่อระเบียบมา 20 ปีแล้ว บ่หนีไปไหน อยู่ต้องมา 20 ปีแล้ว ปีนี้อยากมาตั้งวงเป็นของเจ้าของ กลับไปลาอีพ่อเปียเรียบร้อย ไปตามอันตอกออกตามประตูอยู่พี่น้องเอ๋ย ไปลามาไหว้ดีอยู่ ไก่ฮุ่งเฮี้ยงเหลียงเหลี่ยม ให้เจริญเจริญ ให้มีเจ้าภาพหลายๆ ให้มีคนจ้างหลายๆ เด้อ ซอยกันอนุรักษ์รักษาศิลปะวัฒนธรรมอีสานบ้านเฮาไว้พี่น้อง สืบฮอยตาว่าฮอยปูอูไว้ บ่ให้ถิ่มตายบ่ไร้สูญ เลือดอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้างว่ามาลาย ได้ยินเสียงแคนเสียงพิณแล้วใจมันห้าว สาวบดก่อนจ้อนหม่องม่วน ขอเชิญชวนพวกพี่น้องมาลำฟ้อนใส่แคน มาลำฟ้อนใส่พิณ เลือดอีสานอยู่ เสียงแคนก็อย่าให้มันมาไร้สูญ รักษาซอยกัน ข้อยนั้นฮักซุวง สนับสนุนทุกวงที่เป็นศิลปินอีสานบ้านเฮา เพราะข้อยเลือดอีสาน ฮักความเป็นอีสาน ฮักทุกคณะ แต่ขออย่าให้ปะทะกัน ให้ฮักกันไว้เถิด เราเกิดร่วมแดนไทย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ